আপনারা লাভ হইছে নি আমারও? আমরা সব এক হইছে নি, এক হইছে নি? মাশাআল্লাহ। তারা এখন মনে মনে হয়ে যায়। ও ইটা হইলো একটা লাডুয়া বিমান। ও সুবহানাল্লাহ, মুরগি তো বলে আস্তে আস্তে বলো না, পড়া আরে বলো। পড়া ওগুলো বলে, কান দিয়া, নিজে বলে, কান দিয়া, ওগুলো না পড়া। মনে মনে বলিলে বড় হতো। আর এক কানে যেটু পড়িবা, এগুলো বড় হইব না নি? দুই নম্বর হইয়া তোমার বড় হইলে ও সুয়া, ও না। দেখে জানে না, ই হলো বিয়ে হইয়া পড়িব, ওটা জানি। করতে করতে এগিয়ে যাইব। তো আমরা ও দোয়া করি, আল্লাহর নবী সমাজ চায়, আতি মুহাম্মাদান ওয়াসিলাতা ওয়াল ফাদিলা। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ওসিলা দেও এবং ফজিলত দেও। ওয়াদ দারাজাতার রফিআতা, দরজা রফিয়া দেও। মেজা বকল তখন যে কইবা দরজাতার রফিআতা সামিয়ালায় লেখছইন না। বার করিয়া সৈয়দ হুজ্জাতুল্লাহিল বালিগা কিতাবর মধ্যে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি ওয়াদ দারাজাতার রফিআতা শব্দ আনছইন। আর সিরিয়ার যথেষ্ট বড় ফেকাতত্ত্ববিদ, যাইন কবির কিতাব লেখছইন, সগীরিয়া আরো খান লেখছইন, এর নাম হইল আল্লামা ইব্রাহিম হলবি রহমতুল্লাহি তাআলা আলাইহি। ও আল্লামা ইব্রাহিম হলবি সগীরি কিতাবর মধ্যে ওয়াদ দারাজাতার রফিআতা শব্দ আনছইন। ওর তো আমরা দোয়া করি না নি? দোয়া কারে কয়? হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়াত, তাইন ফরমান, "ইজা রাফা ইয়াদাইহি হাযওয়া সাদরিহি ফাহুয়া দুআউ।" যে সময় আতরে সিনার বরাবর বাড়াইবো, তো এর নাম হইয়া থাকলো দোয়া। ও নাম হইলো দোয়া। আচ্ছা, কোন জায়গায় একটা মানুষ না আইয়া বলবো, আর তারা যদি কয়, "আমি আপনার কাছে ভিক চাই, আর আমার 10টা টেকা দিবে", হাতে আমি দিবাইনি? হ্যাঁ? দিবাইনি? না, ওটা তো বড় মানুষ, আর আইলে কি ভিক বলবো, আর আইয়া বলবো। ওটা না। 10টা টেকা আমি আপনার কাছে চাইয়া কইতে দিবাইনি না, না? এর লাগিয়া ফতোয়া দারুল উলুম দেওবন্দ কিতাবর নাম, লেখছইন যাইন, এর নাম হইল আব্দুর রহমান উসমানী। তারে জিগানি হইল, কিতাব চাইও তারে যে ভাই, ভাই, তোমার তার কিতাবই না। তারে জিগানি হইল, আজানর বাদে আত তুলি দোয়া করা দুরুস্ত আছে নি না না? তাইন কইছইন, দুরুস্ত আছে, অইলে আমল নাই। কথাটা ভালা করি খেয়াল করো। দুরুস্ত আছে, লেকিন মামুল নাই, আমল না, নানি? আমরা এটা আমল না থাকলে কিতা কই? হ্যাঁ? বেআমল, তাইন কইতরা। আর না তুলিয়া দোয়া করলে বেআমল। তান কিতাবে, তোমার তান কিতাবে। আশরাফ আলী থানভী সাহেবর লেখা। আমরার বাবা শফাআত লাগে, এর লাগি আমরা দোয়া করতে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সব সময় আমরা আগে রাখি, রাখিয়া তুমি বলি আল্লাহর কাছে খুঁজি যে আল্লাহ তাআলা দিছে, ইয়া আমরারে তুমি দয়া করো। আর আল্লাহর নবীর বাদে সবার বাদে আল্লাহ পাক পরওয়ারদিগারে আলমে মাফ দিলাইবা। এর লাগিয়া বাবু সানাইন নাসি আলাল মাইয়িত, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফের মধ্যে বাব বান্ধিছইন। ও বাবর মাতাহাতর মধ্যে ইমাম বদরুদ্দিন আবু, উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। আমরারে মরার বাদে জিগাইয়েন আমল খাসলত ভালা আছলো নি? আপনারা কিতা কও? জিও, জিও, জানি। ভালা না কইলেও কই জিও। ও আস্তে লাগিয়া। সুবিধা। কোনো বাদ মানুষ যদি আমল ভালা থাকে না, আর উম্মতে মুহাম্মদী ইগুরে যদি কইন ভালা, দারেকুতনি হাদিসর কিতাবর মধ্যে ই হাদিসরে আনছইন। যে ফিরিস্তা অকলে গিয়া কইন, "আয় আল্লাহ, আমরা তো জানি তুমার ই মানুষ ইগু ভালা নায়, কিন্তু উম্মতে মুহাম্মদীয়ে সাক্ষী দিলাইছইন ইগু ভালা।" আল্লায় হুনিয়া কইলা, "আমার হাবিবর উম্মত অকলে সাক্ষী দিলাইছইন, ছাড়ি দেও।" সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু শরীফো তুমার তাইলে ছুটাই দিবো। আইজ বলিছো আমার ভালা লাগছে। বলে, আমি গিয়া আল্লাহ ইটা পড়ো তো, আসলে বেমার আছে। বেমার আল্লাহ এর পড়িতে চাই। জিলাউল আফহাম ফিস সালাতি ওয়াস সালামি আলা খায়রিল আনাম কিতাবর নাম। যাইন লেখছইন তান নাম কইয়া শামসুদ্দিন আবু বকর ইবনে মুহাম্মদ ইবনে আইয়ুব আয-যুরাই দামাশকি বি ইবনুল কাইয়িমিল জাওজিয়া। ও বাবা। কোন তাই আইছিল, ما من عبد يصلي علي إلا بلغني صوته حيث كان। পৃথিবীর যে কোনো প্রান্ত থাকে না নি, থাকিয়া যদি আমার উপরে কোনো মানুষ দুরূদ পড়ে, তে আমি আমার কান দিয়া হুনি। আল মাকাসিদুল হাসানা কিতাবর মধ্যে ইমাম শামসুদ্দিন সাখাবী রহমতুল্লাহি তাআলা আলাইহি আনছইন, ما من عبد يصلي ويسلم علي إلا بلغني صوته حيث كان। কেউ আমার উপরে যদি দুরূদ শরীফ পড়ে আর সালাম পড়ে, আমি যে কোনো জাগার মাঝে থাকি না কেনে, আমি এটা আমার কান দিয়া হুনি। ইটা কিতাব ই দেশো পাওয়া যায় না। আর ই তুমার আস্তা করিমগঞ্জর আলিম এখানো অইলে খেলাইয়া, আর জাগা থাকি হরাইতা পারতা না। ওই যত মজবুত কিতাব। করিমগঞ্জর এখানে আস্তা পৃথিবীর মানুষ জমিলেও ইটা হরাইতা পারতা না। ওলা মজবুত মজবুত কিতাব। তো দেখা যায় আমরা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে দুরূদ শরীফ পড়ি। নবীয়ে হুনইন, তাইন কবরর মধ্যে জিন্দা, নবী তো বড় জিনিস, বহুত বড়। অলি অকল পর্যন্ত বিভিন্ন জাগাত গিয়া হাজির অইতা পারইন এক সময়, এক সময়। অলি অকল বিভিন্ন জাগাত গিয়া হাজির অইতা পারইন। মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, ولا تباعد من الأولياء حيث طويت لهم الأرض وحصل لهم أبدان مكتسبة متعددة وجدوها في أماكن مختلفة في آن واحد والله على كل شيء قدير। যে অলি অকল এক সময়র মধ্যে বিভিন্ন জাগাত গিয়া হাজির অইতা পারইন, মোল্লা আলী কারি। মেসাব কিতাব চাইও। হ্যাঁ, আমি দেখছি, আজকাল হাসানা তো বাদ না, মান ভাই। হ্যাঁ? মেসাব দুই চাইর বেটা আইনা আছইন, কিছু মেসাব অকল। তে আমারে সালাম দেইন, যেমন করে দেইন, খালি দরবারি মাত কইন, "এই বেটা, আমার লাগি দোয়া করো, আমি বেশ করি বাঁচিতাম, আমি টাকা তো তুমারে জাহান্নামর পথ থাকি টানিয়া আনিয়া, আমি টাকা জাহান্নামর পথ থাকি টানিয়া আনিয়া, আমার লাগি দোয়া করো।" গালিয়াও কি? ও মুসা ইসা কিসা যদি কইতাম তো কইলা না, তাই বা, কোনো ফাজিল মাত। শুনতাম, একটা আমারে একদিন এক বেটায় কইলো, আপনারে কইয়া, কউক্কা। কইছে, "হাজুয়ানি আমি বুঝাই দিছি, তাই দেখো কইতা।" তো সে কউক্কা। বলে, "আমরা ইনো আব্বুই জাত মানুষ আছে। তো এখতেলাফি না মাতা বলা বলে, আব্বুই জাত হিন্দু, মুসলমান, জৈন, খ্রিস্টান, ওটা না। বুঝি না। এ কি জাত?" জানতাম না। আর কিনা মানুষ অইলা তিন জাত। এক জাত অইলা মুমিন, সূরা মুমিন আল্লায় কোরআন শরীফো আনছে। এক জাত অইলা কাফির, কুল ইয়া আইয়ুহাল কাফিরুন সূরা আল্লায় আনছে। আর এক জাত অইলা মুনাফিক, ইযা জাআকাল মুনাফিকুনা সূরা মুনাফিক আল্লায় যত তিন জাত, কি আবু জাত মানুষ আনো অইলে? তো মানুষ তো তিন জাত। আর মাতি তিন। উঠিয়া গিয়া আউযুবিল্লাহ বিসমিল্লাহ করিয়া শুরু করছি, করিয়া কইলাম, ইহুদি অকলে কইন উজাইর আল্লাহর ফুয়া, খ্রিস্টান অকলে কইন হযরত ঈসা আল্লাহর ফুয়া। ও কয়জন অইলা? বলে, দুইজন। বলে, আমরা কই আল্লাহ একজন, কেউরর ফুয়া নাই, নাই নি? বলে, জি অয়। বলে, ও অইলা কয়জন? বলে, ও অইলা তিনজন। বলে, এক আল্লাহ তো তিন কথা। এক আল্লাহ তিন কথা নানি? قالت النصارى عيسى ابن الله، وقالت اليهود عزير ابن الله। ও তো অই গেল নানি? ডেঞ্জার। ইটা কথা বাদ দিলে আমি আমার আল্লাহরে আল্লাহ কওয়া, আমার আল্লাহরে আল্লাহ কওয়া বাদ দিলে আমি এখতেলাফি কই না জানি, আল্লাহ তো এখতেলাফ। হ্যাঁ। ইটা হুদ্দা একটা বানাইল এখতেলাফ। ইনো এখতেলাফ তুমি করো না, ইনো এখতেলাফ ইনো বুঝলাম না। সব মাইনষে করি করি এখতেলাফ তো চলি চলি আর। সব মাইনষে কররা তো চলি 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 আমরা না। মুর্দা মরার বাদে সিন্নি করো, মরা বাড়িত ভাত দেওনি আপনারা? মরা বাড়িত ভাত দেই। ইগু রাসূলুল্লাহ দিছেন হযরত জাফর রাদিয়াল্লাহু তাআলা আনহু মরার বাদে। কইছেন, "اصنعوا لآل جعفر طعاما", তুমি তাইন জাফর পরিবারর লাগি খানা। সে মনে হয় বুঝিও না, না, কিন্তু দিন ঠিক না করিয়া বালা একটা কথা, এর থাকি বড় বেওকুফ অইতে পারে নি? আমি দিন ঠিক না করে এখন কি চিন্তা করবো কিনা? আর ভাই, সম্ভব না। মাতিলে তো কইবা, টেঙ্গা মাতো। তার বাপর বিয়া যে সময় অইছিল, ওই সময় আল্লাহ দিন ঠিক করিয়া অইছিল নি? হ্যাঁ? আল্লাহ দিন ঠিক করিয়া দিছো। ওই যে শুক্রবারে কিতা করতায়? মাতো না। জুম্মা পড়িতায়। ওই আব্দুল্লাহপুরর সারা মানুষ অ্যাডভান্স করেন কেন? ইয়া বৃহস্পতিবারে পড়ি লইলে আল্লাহ মানি লইবা নি? কেনে মানতা না? একদিন তো আগুয়াই না। মানতা না কেনে? শনিবারে বললো যে মাথা খোলা মিলা, কিন্তু আগুয়াই না। না, দিন ঠিক করিয়া দিছো। মেসাব অকল বার করিয়া যাইও। বুখারী শরীফর হাদিস, হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু প্রত্যেক বৃহস্পতিবারে মাইনষরে ওয়াজ নসিহত করতা। সাহাবায়ে কেরাম অকল গেলা গিয়া কইলা, "ও আব্দুল্লাহ ইবনে মাসউদ, আপনে যদি ডেইলি আমরারে ওয়াজ নসিহত করতা, বড় ভালা লাগে।" তাইন কইলা, "না, ডেইলি করলে তুমার তার মনর মাঝে একটা বিতৃষ্ণা ভাব আইবো। এর লাগি হাপ্তাত একদিন ভালা জানি।" অউ হাদিস পেশ করা করতে গিয়া লেখছইন, فيه دليل على تخصيص بعض اليوم لشيء من القربات। অউ হাদিস দলিল অইয়া থাকলো, কুনু নেকির কাম করতে একদিন যে নির্দিষ্ট করিয়া জায়েজ আছে। কুনু কিতাব নাই, কিতাব নাই। ইখান কুন কিতাব আনছইন, অউ যে বুঝলাম, উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগিয়া নেকির কাম যেটা ইটা করিয়া ওইটা খালি বাধা দিও না। নেকির কামর মাঝে অন্য কুনু কাম করিও না, খালি মানষরে বাধা দি। আচ্ছা, কইছে, খাবাইলে সওয়াব আছে না? জি? মানষরে খাবাইলে মিলা গরু ছাগলরে খাবাইলে সওয়াব আছে? হ্যাঁ? গরু ছাগলরে খাবাইলে সওয়াব। বুখারী শরীফর হাদিস, এক জিনাখুর বেটি আছলি, একদিন তাই যারি, যাইতে সময় একটা দেখলে কুকুরে গিয়া কুয়ার ধারো